বৈষ্ণব গিরিগিথানি, হাবির শ্রীচরণে কোটি কোটি ভক্তি কাত করুরি। আজি 3 ঘটিকার সময় শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর ফেসবুক পেজ এহানাত মি কথাখানি টটরানি মনিয়া আহিলু। বিশেষ করে আজি মি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর আন্তর্জাতিক ধর্ম সম্মেলন অনার পরে আমি সাংগঠনিক প্রক্রিয়ালো কাম করেছি সময় এহানাত আমার সেমিনার আহানৌ নিকালানির পরিকল্পনা নিয়ারগা সময় এহানাত কোনো বিতর্কিত বিষয়লো আলোচনা করানি থক নেই বুলি আমি নিংকরুরি। যেহেতু বিতর্কর ঊর্ধ্বে গিয়া হাব্বির বানা আদর পেয়া শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর ধর্মীয় সম্মেলন এহান অয়া গেলগা। তাই হাব্বির বানা নুংশিলো আদরলো আমি সংগঠন এগর কাম করানি মনিয়া হাব্বি সমাজর মানুয়ে এ সংগঠন এগত নিজর সমাজর ভাষা, সাহিত্য, ইতিহাস, সংস্কৃতি জ্ঞান পানা এবং সঠিক চিন্তার খোরাকখানি পানা এবং দেনার মাধ্যমে সমাজে আমার শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ গঠন অছে। আমার বিতর্কিত কোনো বক্তব্য আহানে আমারে বানা পেইতারা, আমার প্রতি শ্রদ্ধা থইয়া চলতারা, কোনো ওই দুঃখ ওহান আমার কা বুলিয়া হাবিত্ত দুঃখজনকহান বুলি আমি নিংকররা। তাই মি যে কথাহানি অতারিয়া যিতৌগা, এ কথাহানি কোনো দল আহানে বা কোনো গ্রুপ আহানর মানুয়ে দলীয় এবং গ্রুপিজমর চিন্তাধারালো যদি হুনতারা, উতাইলে মোর বক্তব্য আহান ব্যর্থ বুলি আমি। তাই মোর ব্যক্তিগত অনুরোধহান, ব্যক্তি, দল, মত নির্বিশেষে মি যেহানি মাতিয়া যিতৌগাহান সমাজর শৌ আগ হিসাবে মাতিয়া যিতৌগাহান নিংকরানি এবং মোর কথা এহানাত যদি যুক্তি থায়া থার, সত্যবাদিতা থায়া থার, অইলে গ্রহণ করানি। নাইলে কমেন্টের মাধ্যমে বিভিন্নভাবে মত পরিবর্তন এবং সাজেশনর কা আমি আশা করুরি। পইলাই মোর বক্তব্যহান বিশেষ করে নিখিল বিষ্ণুপ্রিয়া মণিপুরী আসাম বুলিয়া যে সংগঠনগ 2021 ইংরেজিতে সরকারর কর্পাস ফান্ড পানার কা বুলিয়া হঙসে, এ সংগঠন এগর কর্মকর্তা আগ হিঙ্গালার লেখক মথুরা সিংহ গিরক। নিখিল বিষ্ণুপ্রিয়া মণিপুরী আসাম এ নাঙ এহান দরানির কারণে এ নাঙ এহানর লগে জড়িত যতগ মানু, কর্মকর্তা বা তার লগে সাপোর্ট করতারা দলীয়ভাবে মহাসভার গ্রুপ যেতা আছি, তানু যাহাতে এহান গ্রুপর উবদে নালেগা হবা অইতই বুলিয়া মি নিংকরুরি। যদি দলবদ্ধ য়ারি, দলগত চিন্তাধারা থাইলে তো পেট সত্য কথা টটরিয়া কানা নাওর। কারণ মোর দলর মানুগরে ইকরেসে লেরিকহান, মোর দলর মানুগই টটরাসে কথাহানর সমালোচনা করে, তা মোর দলরগ নাগই। সাহিত্য এহান কোনোদিনও দলবদ্ধ জিনিসহান নাগই। সাহিত্য এহান স্বতন্ত্র জিনিসহান এবং স্বতন্ত্র চিন্তাধারারহান। নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ আসাম এগ যদিও দলগত চিন্তাধারালো কতগ মানুয়ে নেতৃত্ব দিতারা সংগঠনগ। শিবেন্দ্র সিংহ, মথুরা সিংহ, লক্ষ্মীন্দ্র সিংহ, আমার আরতাও আছি। এতা সমগ্র সমাজলো তানু যদিও সরকারি ফান্ড তানু ইউজ করতারা, হাবিতাও করতারা, কিন্তু সংগঠনগ সমগ্র সমাজলো হঙসে অনাগো। কতগ প্রাইভেট মানুর সংগঠনগ। যদিও এ সংগঠন এগ মহাসভার আন্ডারে বুলে, তথাপিও মহাসভারাং তা কোনোদিনও দায়বদ্ধ নাগই, সাংবিধানিকভাবে, নৈতিকভাবে। কিয়াকা বুললে এগ সম্পূর্ণ ইন্ডিপেন্ডেন্ট রেজিস্টার্ড অর্গানাইজেশনগ। কার কার বই ছাপানি লাগের, কার কার বই নির্বাচিত করানি লাগের এবং কতি টাকা খরচ অইল, কতি টাকা বেচলা, এতার ব্যাপারেও এগই কোনোদিনও মহাসভার কেন্দ্রীয় কমিটি বা রাজ্য কমিটিরা কোনোদিনও হিসাব না দেসে, দেসে বুলিয়া আমি হার না পাসি এবং তা নিরপেক্ষভাবে চলে। তবে মিউচুয়াল আন্ডারস্ট্যান্ডিং আহানলো তানু যেহান করলো, মহাসভার গ্রুপ আহানে তানুরে সমর্থন করিয়া যিতারা। এহান তানুর গ্রুপিজম আহান আছে। গতিকে আমি কোনো কথাহান টটরলু ডরপিয়া থাকিয়া, আমি যত হাইতাও টটরিয়াও থাক, তানু গ্রুপরতা নাগই হানতে, আমার হাই কথাহান তানু গ্রহণ নাও করতাই। তবে সমাজে তৃতীয় পক্ষ আহান আছি, উতারাং হামে তৃতীয় পক্ষ আহান আছি, বিচারক পক্ষ আহান। তানুরাং আমি দায়বদ্ধ অইয়া আমি কিন্তু আমার বক্তব্য ফৌকরানির চেষ্টা করিয়ার। এসাদে তৃতীয় শক্তির লগে প্রত্যক্ষ এবং পরোক্ষভাবে জড়িত অর্গানাইজেশন আগ শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ, যেগ বর্তমানে আন্তর্জাতিকভাবে তা সাথীগ ডাঙর অইয়া উবাই। গতিকে এপেই কন্ট্রোভার্সিয়াল কোনো কথা টটরলেও মি ডর পাউরি। কিয়াকা বুললে এপেই ভারত বাংলা সমস্ত পৃথিবীর জুড়ে মোর সংগঠনর মানু আছি, যেতা সমাজে হাব্বির লগে হবা অইয়া চলানি মনেইতারা, হাব্বির লগে বিতর্কর ঊর্ধ্বে যানা মনেইতারা। তো মোর আজিকার বক্তব্যহান মোর সভাপতি, কেন্দ্রীয় সভাপতি রথীন্দ্র বানার্জি এবং অন্যান্য গিরিগিথানির অনুমতি সাপেক্ষে যেহানি অতারানি লাগের উহান অতারানি মনেয়া মি আহিলু, তাই হাব্বিরাং মি কোটি কোটি ভক্তি কাতকরুরি। মোর বক্তব্যর প্রারম্ভে কোনো গিরক আগর ব্যক্তিগত আক্রমণলো মি অতারাউরি বুলিয়া নিং না করবাং। সমাজর স্বার্থে আমি কাম করিয়ারতা থকইয়া, সমাজর স্বার্থে আমিও সময় আহান দিয়া মাং করিয়া, ধন সাম্পাল মাং করিয়া চলিয়ারতা থকইয়া, সমাজর স্বার্থে আরতা মানু যেতা আছিতাও হারপানির প্রয়োজন বোধ করতারা আরো মোর কথাহানি টটরানিহান। তবে যে গিরকগর গজে টটরতৌ এবং যে গিরক লকাইর গজে টটরতৌ, তানুর লগে মোর ব্যক্তিগত কোনো মতবিরোধ নেই। এহান সম্পূর্ণ সমাজর স্বার্থে টটরানিহান, সমাজর স্বার্থে মত ব্যক্ত করানিহান গিরিগিথানি। তো মত ব্যক্ত করতে গিয়া পইলা মি মথুরা সিংহ গিরকর গজে টটরতে। তার সংগঠন উগর সম্পাদক এবং সভাপতি গিরক দগির সম্বন্ধে পরিচয় আহান দেনা মনাউরি এবং তার গজেও মোর পরিচয় আহান দেনা মনাউরি। এ সংগঠন এগর সভাপতিগ লক্ষীন্দ্র সিংহ গিরক, সম্পাদকগ শিবেন্দ্র সিংহ গিরক এবং কর্মকর্তা কোন পদবীত আছে মাতে নারতৌ মথুরা সিংহ গিরক। তানু সম্পূর্ণরূপে আমার সংস্কৃতি, ধর্ম, এতা সম্পূর্ণ, তানু সম্পূর্ণরূপে আমার সংস্কৃতি, ধর্ম, এতারে সম্পূর্ণরূপে না পানিয়া চলতারা সমাজসেবী। তানুর পোশাক পরিচ্ছদ, আচার ব্যবহার এবং সভা সমিতি তানুর আচার আচরণ, পোশাক ব্যবহার দেখলেও হাব্বি অনুমান করে পারতাঙাই। গোকুলানন্দ গীতিস্বামী কথাহান মাতেছিলতা, মিয়াংগো আদা কাসা, বাঙালগো আদা কাসা। কারণ বিষ্ণুপ্রিয়া মণিপুরীগ অইলে পুরা বিষ্ণুপ্রিয়া মণিপুরীগ অনা। এহান তানু অস্বীকার করিয়া চলতারা। ওহানলো তানু মালঠেপে সামাজিক মিটিং এস কিতাত গেলেগা সুটকুট লাগিয়া যিতারাগা। জীবনে কোনোদিন আমি লাগিয়া নামসাগো তানুর মিথুঙারা না দেখতাঙাই। এবং তানু কবিতা কতহান, গল্প কতহান লেখানি এবং সমালোচনামূলক লেরিক কতহান লেখানি উহানেই সাহিত্যর কামহান মনে করতারা। এহান আমি হব্বাক অনুধাবন করে পাররাং। গতিকে আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে কোনো ডাঙর সংগঠন আগর সভাপতি আগর সেক্রেটারি আগ অইতে গেলেগা আমার সামাজিক ফিজেত, সামাজিক আচার আচরণ, সামাজিক এতা মানিয়া ডাঙর সংগঠন আগর সভাপতি সম্পাদক অনা লাগের। এহান আমার গুরুজনে আমারে দেহুয়া গেছে। অতীতে আমার মহাসভা যেতা হঙকরেছিলা, তানু সামাজিক পোশাক ছাড়া মালঠেপত না হামাসি, সামাজিক পোশাক ছাড়া তানু কোনোদিন সমাজর কোনো বিষয়ে আলোচনা না করেছি। এহান পৈলাকার তানুর দীর্ঘদিনকার জীবনর অভিজ্ঞতালো এহান আমি হারপা পারিয়ার, তানু সামাজিক আচার আচরণ, পোশাক পরিচ্ছদ এতা তানু মেইনটেইন না করতারা। এহান তানুর 1 নম্বর, 1 নম্বর তানুর আদর্শহান বুলিয়াও আমি মাতে পারিয়ার। তো বিষ্ণুপ্রিয়া মণিপুরী শব্দগ থাইলান্তে নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ আসাম। তো বিষ্ণুপ্রিয়া মণিপুরীগ থাইলে বিষ্ণুপ্রিয়া মণিপুরী ধর্মহান কিহান? বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান, ধর্মহান, সংস্কৃতিহান কিহান, উহান automatic implied or. Bharat শব্দগ বুললে ভারতীয় কালচার, ভারতীয় আদর্শ, উতা ইমপ্লাইড অর। মারাঠিগ বুললে মারাঠি কালচার, গাঙগলকি বুললে মারাঠি culture implied or. গতিকে নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ বুললে উপেই বিষ্ণুপ্রিয়া মণিপুরী শব্দ এগর লগে যেগ জড়িত অইতই উগ ডক্টর কালীপ্রসাদ ওঝার ভাষায় উগ গৌরাঙ্গ মহাপ্রভুর ভক্তগ অনা লাগতই। গৌরাঙ্গ মহাপ্রভুর ভক্তগ অনা, বারো বিষ্ণুপ্রিয়া মণিপুরীগ অনা, সিপিএমগ অনা, কার্ল মার্কসরেও না করানি, শ্যামাপ্রসাদ মুখার্জিরেও না করানি, বিজেপিগ অনা, ডক্টর হেডগেওয়াররেও না করানি, আরএসএসগ অনা দেখিহান। বিষ্ণুপ্রিয়া মণিপুরীগ মানেই গৌরাঙ্গ মহাপ্রভুরে য়াকরের। ঔহানে তা বিষ্ণুপ্রিয়া মণিপুরী। Bishnupriya Manipuri is not a language only. Bishnupriya মণিপুরী বুলানির লগে লগে তার ধর্মহান জড়িত, বিষ্ণুপ্রিয়া মণিপুরী তার সংস্কৃতিহান জড়িত, তার ল্যান্ডহান জড়িত। সংস্কৃতিহান, ধর্মহান, ভাষাহান এবং ভাষাহানর সৃষ্টির ফামহান, তিনোহানিরে রিপ্রেজেন্ট, চারিওহানিরে রিপ্রেজেন্ট করেরতা বিষ্ণুপ্রিয়া মণিপুরী শব্দ এগই। আহিক নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদর আসাম, যেগর মথুরা সিংহ বুলতারা এ লেখক এগ বিষ্ণুপ্রিয়া মণিপুরীগ অনা নোয়ারের। কারণ তা গৌরাঙ্গ মহাপ্রভুরে অবতারগ স্বীকার না করের। যেগই গৌরাঙ্গ মহাপ্রভুরে অবতার স্বীকার না করের, উগ কোন অধিকারে বিষ্ণুপ্রিয়া মণিপুরী পরিচয় ব্যবহার করের না? নিশ্চয় না করে। এহান তে তারে মাতুরিয়া নাগই, তার দেখি যেতা যেতা মানু গৌরাঙ্গ মহাপ্রভুরে অবতার না করতারা, অথচ মহাসভার পদফামে আসি, সাহিত্য পরিষদর, বিশেষ করে সাহিত্য পরিষদ আসামগতে উতাই পদবীহানিত বইয়া আসি। তানু আচার আচরণে মহাপ্রভুরে না করতারা এবং স্পষ্ট ভাষায় লেখালেখি করিয়াও, পত্রপত্রিকাতেও লেখালেখি করিয়াও এবং সুন্দরভাবে তানু মহাপ্রভুরে না করিয়ার বুলতারাতা। এহান বিষয়ে মহাসভার বহু মানু অবগত নাসি। নাসি ঔহানরকা মহাসভার কর্মকর্তা দায়ী। মহাসভার কর্মকর্তায় এহানর গজে অ্যাকশন নেনা থকসি। আমি চৈতন্য ভাগবত সংঘ এহান স্পষ্ট করে দিয়ার যে নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ যেতাই আসাম যেতাই চালিতারা, আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর সংস্কৃতির কেন্দ্রবিন্দু, ধর্মের কেন্দ্রবিন্দু, সাহিত্যের কেন্দ্রবিন্দু মহাপ্রভু চৈতন্যদেবরে না করতারা। এসাদে মানুরে কিসাদে মহাসভায় অনুমতি দের সমাজর কাম করানিকা? মহাপ্রভুরে না করতারা ঔ গিরিগিথানিতারে কিসাদে মহাপ্রভুর আদর্শে গঠিত মালঠেপে সভা সমিতি তানুরে ফাম দিয়া থসি, এহানর ঘোষণাত শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘই প্রশ্ন তুলের। এবং এতা প্রশ্ন করানিরকাই, সমাজরে সঠিক মার্গদর্শন করানিরকাই শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘের জরম এবং তার আন্তর্জাতিক সাথীগ হঙসেতা এহানর ঘোষণাত দৃঢ় পদক্ষেপ নেনারকা। মহাপ্রভুরে অবতার যেতাই না করতারা, উতাই ভুবনেশ্বর সাধু ঠাকুররও না করলাহান, গোকুলানন্দ গীতিস্বামীরও না করলাহান, বিষ্ণুপ্রিয়া মণিপুরী সমাজর অস্তিত্বর ঘোষণার প্রশ্নবোধক চিহ্ন উঠিয়া তানু সমাজরে অন্ধকারে থইয়া ব্যাকডোর এজেন্ডা নিকালিয়া সমাজর ভাষা সাহিত্য সংস্কৃতির ঘোষণা বিশৃঙ্খলা সৃষ্টি করতারা বুলিয়া মি নিংকরুরি। এবং এহানর ঘোষণা হাব্বিয়ানে সচেতন অনারকা মি বারে বারে কোটি কোটি ভক্তি কাতকরুরি। ব্যাকডোর এজেন্ডাগ ইলতাই ইনডাইরেক্টলি গীতিস্বামীরে না করানি, ইনডাইরেক্টলি সাধু বাবারে না করানি, ডাইরেক্টলি মহাপ্রভুরে না করানি এবং গোপন এজেন্ডালো লং লং মানে জার্নি। সমাজর প্রচলিত ধর্ম সংস্কৃতির ঘোষণার ডাঙর অন্ধকার যুগ আহানাদে ঠেলা দেনার ব্যবস্থালো এতাই কলম ধরেসিতা। তানু সাহিত্য নাংহান মুংহানাত দিয়া, সাহিত্য সেবারির মুখোশ লাগিয়া সমাজ বিরোধী কামে জড়িত অসি বুলিয়া মি নিংকরুরি। এবং মোর কথাহান যাচাই করানিকা হাব্বিরে মি হেইচা করুরি। ত্রিপুরা রাজ্যে সুমেশ সিংহ গিরক বারো সুশান্ত সিংহ গিরক। সুমেশ সিংহ গিরক ফেসবুক পেজে লাগাতার মহাপ্রভুর বিরুদ্ধে পোস্ট করিয়াই যারগা। না ত্রিপুরার কোনো মানু আগই অ্যাকশন নিতারাগা, না হেনার গসানাত দৃষ্টি দিতারা। আজি এ বিষয়ে এহানর গসানাত লাইভ দিতৌ বুলিয়া মি টটরতে ত্রিপুরার সুশান্ত সিংহ এলা দের উগই, যেগরে ত্রিপুরা রাজ্যের সাহিত্য পরিষদর সদস্য আগো না সেক্রেটারিগো দেসিগই মরে মূর্খগো বুলেছে। মহাপ্রভুরে ইয়াকরতারা উতা মূর্খ। মথুরাত ডেকি মূর্খগো থাং মহাপ্রভুরে অবতারগো ইয়াকরতৈতা বুলি। তাইলে উগো কিসাদে ত্রিপুরা রাজ্যে সাহিত্য পরিষদর সংগঠনগো থা পারে না? মহাপ্রভুরে যদি না করে, তাইলে আমার সমাজহান ইয়াকরল হানতে, বিষ্ণুপ্রিয়া মণিপুরী সমাজহান ইয়াকরল হানতে কিহান? যদি মহাপ্রভুরে না করিয়া সাহিত্য পরিষদ হঙ পারে, তাহলে মহাপ্রভুরে না করিয়া ইমা বাবার শ্রাদ্ধ কর্মও করিক। বিষ্ণুপ্রিয়া মণিপুরী সমাজর মালঠেপে মালঠেপে মহাপ্রভু আছে, মালঠেপে মালঠেপে আরতি করতারা। তাইলে সমাজ অন্ধকারে কিয়া গুঞ্জিয়া থাইতাইতা? আমি যদি হারনাপারাগরাং যদি পেট্রোলে যে আসলগই দিয়া দিয়ার, উগই গর্জি লাগিতৈহান স্বাভাবিক। আমি পেট্রোলে যে আসলগই দিয়া দেহিতা কারাং? মথুরা সিংহ গিরকগাছিরাং, লক্ষীন্দ্র সিংহ, শিবেন্দ্র সিংহ গিরকগাছিরাং। যেতাই নিজর সংস্কৃতির নামসাগর গজে বিরোধিতা করতারা, আমার পোশাকহানর গজে বিরোধিতা করতারা, আমার অবতারের শিরোমণি কলিযুগের চিন্তামণি মহাপ্রভুর গজে বিরূপ করতারা। এহান তানুরাং সমাজে নীরব দর্শক অইয়া যে আসলগই পেট্রোলে দিয়া দিয়া আমি বইয়া আছি, এহান সমাজর নিয়ামপারা বিপজ্জনক অধ্যায় আহান। মানু আগই হুকাং জিনিস আহানাত ক্ষতি করলে সমাজ উহানাত ডাঙর ক্ষতি নাইতৈ, কিন্তু যেগই সাহিত্য নাঙর ব্যানারহান ধরিয়া সমাজরে শিক্ষা দিতৌ বুলিয়া, সমাজরে সংস্কৃতি হিকিতৌ বুলিয়া যেতাই যে আসলগই পেট্রোল ধরিয়া, পেট্রোল ডালিয়া যে আসল ধরেছি, এহান বড় বিপজ্জনক অধ্যায় আহানর আগাম ইঙ্গিত আগ মি বহু আগেত্ত পানার কারণে আন্তর্জাতিক ধর্ম সম্মেলনর মাধ্যমে সমস্ত বিশ্বর মানুরে ডাহিয়া এবাকা হাব্বিরাং মোর আবেদনহান, আমার সভাপতি রথীন্দ্র বানার্জি গাই মাতলো, যেগো মহাপ্রভুরে না করতারা উতাতে সমাজে থানার কোনো যুক্তি নেই। মহাপ্রভুরেও না করানি, বিষ্ণুপ্রিয়া মণিপুরী সমাজেও থানি, দোয়ানি তে আকসাটে না অইতৈ নাই। আমার সমাজে কোনো জায়গাত অনুকূল ঠাকুরর শিষ্য, অনুকূল ঠাকুরর শিষ্য প্রণবানন্দ ভারত সেবাশ্রমর শিষ্য, রামকৃষ্ণ মিশন শিষ্য, কিতা আমার মালঠেপে মিয়ে শ্রাদ্ধ কর্ম করতারা থাং। এ হুকাং জাতিহান এক সংস্কৃতি, এক ধর্ম, এক সভ্যতালো আমি মণিপুরেত্ত ওয়ার বাগানর আমলেত্ত আমি চৈতন্যাঙ্গসী সমাজ এহান রাজার গাং, মাদই গাং বেলেই হাবি বিষ্ণুপ্রিয়া বুলি বুলি আমি এক সংস্কৃতিলো বাংলাদেশে যে ডাকহান দিয়ার ও ডাক উহানলো আমি ভারতর মাটি হাবিয়া কইয়া চলিয়া। এরে ঐক্যতাহানরে বিনষ্ট করানিকা বুলিয়া যেতাই পাণ্ডিত্য করানির সীমাও আছে। সীমার গজে যদি কোনোগই পাণ্ডিত্য করে, হাতুরে নারের আগই কলমগ ধরিয়া কলমগরে নৌগনিং করিয়া আজি যে অবস্থাহান করানি অকলা সমাজে সাইলেন্ট মানুষ প্রতিবাদ শক্তি নেয়নির কারণে আজি এতাপারা ডক্টর কালীপ্রসাদর মতো ভাষাতত্ত্ববিদ আগরে মথুরা সিংহর ডেকি গিরক আগই বানান বাগা দেনাকা ব্যাকরণহান লেখল, উহানরে সরকারি খরচলো সাহিত্য পরিষদে ছাপিয়া নিকালল। অথচ কালীপ্রসাদর ব্যাকরণ, কালীপ্রসাদর ডিকশনারি মানুয়ে পকেটর পয়সা খরচ করিয়া নিকালানি, অযোগ্য মানু আগর ব্যাকরণর লেরিকহান সরকারি রূপায় খরচ করিয়া সমাজরাং বিলা দেনি। এহান পেট্রোলগরে ডালিয়া গর্জি লাগানিহান ছাড়া আরাকহান অপারেরতা। সভ্যতা, সভ্যতা বিকাশ কিসাদরতা? জ্ঞানীগরে জ্ঞানীগ বুলে পারানি, সূর্যগরে সূর্যগ বুলে পারানি। এ গিরকেগই ব্যাকরণহান লক্ষ্মীন্দ্র সিংহ গিরক, যেগরাং সংস্কৃতির দন্ত্য সগৌ নেই, ধর্মর ধগৌ নেই, উগই আজি পাগড়িহান লাগিয়া সমাজর বুকত মি সাহিত্য পরিষদর মালিকগ। অহংকার করিয়া তারপরা মিডিয়াগর মাঝে কোন সাহসে গিরকেগই মাতেরতা সাহিত্য সভার লেখক নেই বুলিয়া? তা কি ব্রজেন্দ্রর গজে লেখকগ? তা কি ইন্দ্রকুমারর গজে লেখকগ? তা কি ডক্টর কালীপ্রসাদর গজর লেখকগ? প্রতিবাদহীন সমাজ এহান, ন্যায় অন্যায় বিচার না করতারা সমাজ এহান, ইঁদুরগ কুংগ, হিয়ালগ কুংগ, আত্তিগ কুংগ বিচার না করতারা সমাজ এহানাত ইঁদুরগ ইয়া আত্তিরে কন্ডেম করানি। পাতা কতহান লেখলেই কবি অইতারা থাং, লেরিক কতহান ছাপেইলেই কবি অইতারা থাং। বিশ্বর বুকে যেতাই সাহিত্য পরিষদরে না করতারা, আর 1 লাখ কবি বিচারি আনিয়া বর্তমান যুগে শুভাশিসর ডেকি লেখক আগ হংকরে পারতারাইতা? শুভাশিস কি তোর সাহিত্য পরিষদরগ? না সাহিত্য পরিষদর বানানি আকরেরগ? ত্রিপুরার কৃষ্ণদাস তোর মহাসভা থাইতে পারে, তা কি তোমার বানানি আকরেরগ না তোমার আদর্শ আকরেরগ? দলহানর নাংহান ধরেছ, এ বানান পদ্ধতিহান আকরানি লাগতই বুলেছ, তোমার বানান পদ্ধতি কইগ আকরলাতা? ত্রিপুরার কনাক শৌ কতগ ডাহিয়া সম্মান দিলেই কি সাহিত্য পরিষদর বানানহান এস্টাবলিশ অইতইতা? ত্রিপুরার কৃষ্ণদাস 1 লাখ বিষ্ণুপ্রিয়া মণিপুরী ফুল করিয়া ত্রিপুরার কৃষ্ণদাসর লগে, ব্রজমোহনদার লগে, নিরুপমাদির লগে, কার্তিক সান্ডিলর লগে, ত্রিপুরা রাজ্যে তুমি নির্লজ্জর সাদে আমার বানান পদ্ধতি চলের বুলে। ত্রিপুরা রাজ্যর কার্তিকে তোমার বানান আকরে ইলতা, না ব্রজমোহনদা আকরে ইলতা, না মহাসভার সভাপতি কৃষ্ণদাসে আকরে ইলতা, না নিরুপমাদি আকরে ইলতা, না বাংলাদেশর ডক্টর রঞ্জিত, বাংলাদেশর শুভাশিস গাছি, ললিত কলা একাডেমি প্রভাস গাছি তোমারে আকরে ইলাতা, না ত্রিপুরা চে পত্রিকাহান তোমার মতাদর্শ নিকিলাই, কিন্তু কাকেই পত্রিকা, নুয়া দৃষ্টি, নুয়া এলা, সমাজে যত পত্রিকা নিকলিয়া গেছিগা, তা তোমার দৃষ্টিভঙ্গি না করেছে। তুমি কোন সাহসে সাহিত্য পরিষদে হুদ্দা লেরিক নিকালার বুলতারা? আস্তা সমাজর লেরিক হাব্বি শেরপাল্লাহানাত কাকরলে কালীপ্রসাদর লেরিকর লগে কোনোদিনও সমান অনা নোয়ারতই। এসাদে বাক্য ব্যবহার না করবাং, এতা অহংকারী বাক্য। ব্যাকরণ লেখতাইতা, ব্যাকরণ পাকরেসিতাই, ইতিহাস লেখতাইতা, ইতিহাস পাকরেসিতাই, ধর্মর কথা টটটাইতা, ধর্মই হারপেইতারা উতাই। আজি আমার ডেকি মানুয়ে কিয়াও মথুরার নাঙহান ধরতাং? মথুরার নাঙহান কি ধরানির যোগ্যতা? সমাজর কি উপযুক্ত মানু নেইলা থাং আজি মি লাইভ ধরিতা মথুরার গজে? কিয়া? সমাজে হার না পিলাহান তরতে মথুরা লেখকগ বুলিয়া। তার এলো ব্যাকরণ লেখুইতারা, তার এলো ইতিহাস লেখুইতারা, তার এলো ধর্মচর্চা করুইতারা। ধর্মচর্চা করতে গেলেগা ব্রহ্মসূত্র পাকরানি লাগের, বেদ বেদান্ত উপনিষদ পাকরানি লাগের, ভাগবত পাকরানি লাগের, গীতা পাকরানি লাগের, কতহান তপস্যা করানি লাগের, কতহান সাধনা করানি লাগের। তারপরে গিয়া ধর্মর য়ারি টটতে নাই। তোরে শিবেন্দ্রই, মেহেরপুরর কতগ নাং নাও ধরে দিং, কতগই তোরে উকেই দেয়া কাকরলা বুলিয়া তি ধর্মর য়ারি টটরতে। ধর্মর য়ারি তি টটরার উপরে তোর চামড়াহান চানা থকসিল নাই, তোর মিথুনহান চানা থকসিল, তি কতিহান সাধনা করেছ। ব্যাকরণও তি এক্সপার্টগ, ধর্মতেও তি এক্সপার্টগ, এখন ইতিহাসেও তি এক্সপার্টগ। কার ভিতর এক্সপার্ট? ইঁদুর আগই যেবাকা লপুক আগত গাত খুলের উপে তারে তা এক্সপার্টগ মনে করে। ইঁদুরগর ডেকি লপুক আগত বাউন্ডারি আগর ভিতরে ভগতপুর টু চেংকুড়ির বাউন্ডারিগর ভিতরে গাত খুলিয়া উপেইত সাহিত্যিকগ ইয়া উপেইত হাবিতে এত কি দরকার? আজি পেয়া ডক্টর কালীপ্রসাদ সিংহ ইন্টারন্যাশনালি স্বীকৃত কবি আগ, সাহিত্যিক আগ, তার মেহেরপুর উহানাত তি গাত খুলিয়া কিহান করতেইতা? কালীপ্রসাদে যেপে 1968 ইংরেজিতে ভাষাতত্ত্বের ইতিহাস লেখিয়া হদাসে উপে 2024 ইংরেজিতে হস্তিনাপুরেত্ত আমি আয়াসে বুলিয়া টুকরা সোয়া সমাজরে বিভ্রান্ত করানি, কয়দিন বিভ্রান্ত অইতাইতা সমাজহান? আজি আমি লাজ পেয়ার এতা বিষয়লো টটরানি, কিন্তু তুমি টটরাইতে বাধ্য কররাই। যেতা যেতা মানু মহাপ্রভুরে নাকরতারা, অবতার নাকরতারা, উতা আইডেন্টিফাই করেছি যে উতা আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে তো মালঠেপে হমানির মতো যোগ্যতা নেই মানু। সরল সিধা সমাজহান আরো। তি মালঠেপ আগত হমিতে গেলেগা পইলা তি কীর্তন মাপুগো হমাইতেইব নিত্যানন্দ প্রভু, মহাপ্রভুর জেঠা বেয়ক। চারিহান ফালু বইতারা উতা অদ্বৈত, মুরারি গুপ্ত, এতা মহাপ্রভুর সম্প্রদায়। সরল সিধা সমাজহানালো বুয়ানি দিতারাতা। অথচ মহাপ্রভুরে নাকরতারা উতা মালঠেপে হমানিরও অধিকার নেই, বহানিতে অধিকারই নেই। এ সমাজ এহান ভাগ্যচন্দ্র মহারাজায় গৌড় ধর্ম লইয়া, গৌড় ধর্ম লইয়া গৌড় রাষ্ট্র ঘোষণা করিয়া মণিপুরে আমারে সংরক্ষণ করিয়া থসে সমাজহান। গৌরাঙ্গ মহাপ্রভুর গৌড় ধর্ম ঋণ বিষ্ণুপ্রিয়া মণিপুরীয়ে কোনোদিন শোধ করে নোয়ারতাই। ভুবনেশ্বর সাধু ঠাকুরে এ মহাপ্রভুর কৃপায় গোবিন্দবাড়ি হংকরেসেগাও। সাধু বাবার ইতিহাস, ভাগ্যচন্দ্র মহারাজার ইতিহাস। এরে সমাজ এহানাত রাসলীলা প্রচলন করেসে ভাগ্যচন্দ্রগো মহাপ্রভুরেলো করেসেগো। এ সমাজর রাখোয়াল এতা মহাপ্রভুরেলো হেতা। অধিবাস, কীর্তন, মালঠেপ, হাব্বি মহাপ্রভুরেলো হেতা। মহাপ্রভুরে বাদ দিয়া, মহাপ্রভুরে নাকরিয়ার বুলিয়া তুমি লেরিক লেখানির অধিকার নেই। বিষ্ণুপ্রিয়া মণিপুরী শব্দগ ব্যবহার করানির অধিকার নেই। সমাজে মালঠেপে আনার তুমি অধিকার নেই। নিজে নিজে অবৈধ ইয়া, তুমি অবৈধ মানু তা হাব্বি গ্যাদারিং ইয়া অবৈধ সমাজ আহান হংকরানিকা তুমি যে সমাজর গোসানাত যে অত্যাচার আহান চালাস, প্রভুর কৃপায় উহান আর নোয়ারতারাই বুলি আমি আশা করিয়ার। সমগ্র পৃথিবী জুড়িয়া ধর্মীয় সম্মেলনের সিদ্ধান্ত, যেগই মহাপ্রভুরে নাকরের, মহাপ্রভুর সমাজ, উগো সমাজর সংস্কৃতি নাকরেরগ, সমাজর ধর্ম নাকরেরগ, উগো জাতিদ্রোহীগ এবং সমাজর অপসংস্কৃতি সমাজরে ধ্বংস করানিকা উতা জড়িত সিতা আইডেন্টিফাই। গতিকে সুশান্ত সিংহ গিরক এলাধের, সুমেশ সিংহ, হাব্বিনাগই, যেতা যেতা এতারে আইডেন্টিফাই করানির পরও অ্যাকশন না নেসিগা। ত্রিপুরা রাজ্যে হাব্বিরে হিংসা করিয়ার হান, ধর্মবিরোধী, সংস্কৃতি বিরোধী মানুর গোসানাত অ্যাকশন আরম্ভ করানি। এহান আমার মূল বক্তব্যহান। গতিকে মথুরা সিংহ গিরকর ইকরার গজে মি নিয়ামপারা বক্তব্য নাত্তৌ। মথুরা গিরক কিসাদেগ উহান সমাজে চিনিয়া থই। মথুরা সিংহ গিরক ইলতাই মহাপ্রভু নাকরতারা ডাঙর গোষ্ঠী আহান আসি যেতাই মহাপ্রভুর আরতি নাকরতারা, মহাপ্রভুর অবতারর এলা নাকরতারা, মহাপ্রভুর মতে মালঠেপে চলানি নাকরতারা, ও ডাঙর গোষ্ঠীহান যেহান, যেহানর নেতৃত্বে নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ আসাম, নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ ত্রিপুরা, বিশেষ করে দগি টার্গেটে আসি। দগি যেতা যেতা মানু আসি, তানুরাং তো সমাজ হুঁশিয়ার থাইবাং, তানুরাং পেট্রোলে লাইটগই নাদে দিবাং, সমাজহান জ্বালিয়া পুড়িয়া লম করে দিতাই। এহান বাগানির কা আজি মি আইলুহান। গতিকে মথুরা সিংহ যেহেতু বিকৃত মানসিকতার মানুগ, বিকৃত মানসিকতা এ কারণে যেগই তার জিয়াজিপুত তা নিজে লুহং করতেগা মহাপ্রভুর ইশালপালো, মহাপ্রভুর ডাকুলালো, নিশ্চয় তার মালক বাপকর কর্ম করে থাইব। মহাপ্রভুর পালালো, মহাপ্রভুর ডাকুলালো হাবিতা করানির পরে, নিজর কর্মজন্ম হাবি লম করানির পরে মহাপ্রভু নাকরুরি উলের। যেগই খুদ মোর লগে তর্ক করেছে। মহাপ্রভু নাকরানিকা আমি ডাঙর গোষ্ঠী আহান একসি। এবং মহাপ্রভু নাকরানি এহান প্রচার করানিকা আমি সমাজে কলম ধরেছিতা। এহান তথ্য সহ আর্টিকল নুয়ালাত নুকুলেছিল গিরিগিথানি। যদি কোনোদিন আহান প্রকাশিত তথ্য দেনা আহান হইলে মি দিতৌ। গতিকে এসাদে গিরক লোকে যেতা ইকরতাই, আজি তার যেহেতু ইকরা উতা মোরাং নাও ফবর, হাব্বি জাগাত বাট্টারা মি বাদে। ব্যাকরণর লেরিক ইকরলু মি বাদে, ইতিহাসর লেরিক ইকরলু মি বাদে। কারণ প্রতিবাদ হাবিগই না করলেও প্রতিবাদ করানি উহান মি নৈতিক কর্তব্য আহান এবং দায়িত্ব আহান হিসাবে মি করিয়া যাউরিগা। এবং মোর কোনো ব্যক্তিগত লাভ নেই। লাভ আকখান আছে কুংহান, এ জাত এহানাত জরমসি হানতে, এ জাত এহানরে ক্ষতি করানিকা যদি কোনোগ আইতারা, এবং মানুরে হজাগ করে দেনার মতো দায়িত্ব উহান গোকুল কাকাই করেছিল, মিউ করুরি। গোকুল কাকাই কা কা করেছিল, মি লা লা করুরি। গোকুল কাকাই কা কা করেছিল, মি ওয়া ওয়া করুরি। দিন আহান মানে মাত্তাই গোকুল কাকাই কা কা করেছিল, মানস গিরকে ওয়া ওয়া করেছিল। এম বাগাদেনা উহান, এবং উহান হুনিয়া হজাগ অনা উহান প্রত্যেক সমাজর নাগরিকর কর্তব্য। প্রশ্ন করি, মহাপ্রভুরে কিয়া নাকরতেইতা? মহাপ্রভুর ঋণ এ জাত এহানে শোধ করে পারতাইও না? ভুবনেশ্বর সাধু ঠাকুর, যেগরে আমি কুলতিলকগ বুলিয়ার, ঔগই মহাপ্রভুরাং আশ্রিতগ। মোর অপা, বপা, পূর্বপুরুষ হাব্বি মহাপ্রভুর। মি এবাকা মোর ইমা দৌ অইলে, মোর বাবা দৌ অইলে, মি দৌ অইলে, মহাপ্রভু ছাড়া কুনোর বাবকগ অইতেইও না, নাম বাবকগ অইতেইও, কোনো এতা না বইতে। এতা নাকরতারা আকতা কিসাদে সমাজসেবী অইলাতা, এসাদে নাকরতারা আকতা কিসাদে সাহিত্যিক পরিচয় পেইলাতা, এতা সাহিত্যিক পেনশন বাতিল করানি লাগে, সরকাররে জানানি লাগে। সরকারে হারপার থাং, বহু মানু সমাজে অন্ধকারে আসি, আকখান হারপাসি, যেতা মহাসভা নাকরতারা, মহাসভা য়াকরতারা। মহাসভাতে কিয়া নাকরতারাইতা? মহাসভা য়াকরানি নাকরানি প্রশ্নহান নাগই। মাং মানুরে যদি মালঠেপে ফিটা দিয়া বইতারা, তা সেং মানুতে কিসাদে হমিতাইতা? মহাপ্রভুরে নাকরের ঔগই সভাপতিগ, মহাপ্রভুরে নাকরের ঔগই সেক্রেটারিগ, মহাপ্রভুরে নাকরের ঔগই লেরিকউলাগ। অতএব এহান বাগানির কা, সমাজ হুঁশিয়ার অনার কা, সমাজ প্রত্যেক নিজর মালঠেপ চিন্তা করানিকা, নিজর লোকেই চিন্তা করানিকা, নিজর পরিবার চিন্তা করানিকা, জ্ঞাতি চিন্তা করানিকা, এতার সম্বন্ধে কোনো আগই ভুল আহান করলেতে প্রতিবাদ করিয়া নিজর ধর্মহান যেবাকা আঘাত দিতারা ঔপেইতে কিয়া প্রতিবাদ না করতারাইতা? ধর্ম রক্ষতি রক্ষিত, ধর্মহান রক্ষা অইলে সমাজহান রক্ষা অইতইতা। এরে মহাপ্রভুরে নাকরানি, আমার ধর্মহান নাকরানির কাই বাংলা ভাষা বিরোধিতা করতারা তাই। আজি প্রসঙ্গহানাত আহি, আমার মানু এতা হস্তিনাপুরেত্ত আসিতা, আমার মানুর ভাষাহান হিন্দির লগে মিল ভাষাহান, এহানর মুখ্য গুড়িগ অইলতাই মহাপ্রভুরে নাকরানিকা। সাধু বাবাই মহাপ্রভুরাং আশ্রয় লসে, বাঙালিরাং আশ্রয় লসে। গোকুলানন্দ গীতিস্বামী বাংলা ভাষা ইকরেসে, আমার ভাষা ইকরেসে। সাধু বাবাই বাংলা ভাষালো ইকরেসে। আমার ইশালপা ডাকুলা লেরিকউলা বাংলা ভাষালো এবাকাও দিতারা, আগেও দেসি। বাংলা ভাষারে ভিত্তি করে আমার সংস্কৃতি ধর্ম। আমার সমগ্র মালঠেপ তত্ত্বহান মহাপ্রভুর বঙ্গ সম্প্রদায়লো হঙসেহান। বঙ্গ সম্প্রদায় যদি নাকরর, উতাইলে না এলপি স্কুলে পাকরে পারর, না মালঠেপগত কিরা কর্ম করে পারর। পইলা মালঠেপগত খম্পাম পামে হমাইতে ও কালিদাস পণ্ডিত, ও বিষ্ণুপ্রিয়া মণিপুরীগ। নানা আরাংপাগ অইয়া যেগই তরে লেইচন্দন দিতই গা, উগো বিষ্ণুপ্রিয়া মণিপুরীগ? না ভান্ডারীগ অইয়া রাঘব পণ্ডিত বহেসে উগো বিষ্ণুপ্রিয়া মণিপুরীগ? না কীর্তন মাপুগ যেগো নিত্যানন্দ প্রভু বহের উগো বিষ্ণুপ্রিয়া মণিপুরীগ? না চারি ফালত বইতারা চারি সম্প্রদায় বৈষ্ণব উতা মণিপুরী? না, বাঙালি সংস্কৃতি, বাঙালি ধর্ম, বাংলা ভাষা, তানুর লগে আমারতা মিলারও, তানুর ভাষা আর আমি বুঝিয়ার আরও, তানুর লগে আমি পার্সোনালি আমার গ্রাজ থাইতে পারে, পার্সোনালি আমার রাজনৈতিক, অর্থনৈতিক, সামাজিক লড়াই থাইতে পারে। ধর্মীয় ক্ষেত্রে উত্তর পূর্বাঞ্চলের গৌড়ীয় বৈষ্ণব ধর্মের প্রচারক নরোত্তম ঠাকুর, তা বাঙালিগ নাগই, হিন্দুস্তানিগ নাগই, কুঙ্গ নাগই, তা বাঙালিগ, তার মাধ্যমে মণিপুরী জাতি হজাক অইতা। তার ভাষাও তা বুঝে পারেহিতা, তার ইয়ারিতে লক করে পারেহিতা, তা লক করেসিল আরও রূপ পরমানন্দ ধর্মচক্রবর্তীরাং ভাগ্যচন্দ্র দীক্ষা লইয়া গৌড় ধর্মহান হংকরে দিয়া মণিপুরী সংস্কৃতিহান গৌরাঙ্গ মহাপ্রভুরে বাদ দিলে মণিপুরী তোমারতা কিতা হেতা? আপক পাগ সারা আপক পাগ খাইলগ। এ মহাপ্রভু না করানির আগ্রাসন এহানর কারণে এই দন্ত্য স বানানহান, ক্রিয়ার দন্ত্য স হান নিকাল্লাতা। কালীপ্রসাদ দা এহান বুঝা নারল। কালীপ্রসাদ দা বিদ্বান মানু, ভাষাতত্ত্ববিদ। এহান আমি তে বুঝলাং নাই, তোমার গেম এহান কিহান। এহান কালীপ্রসাদর লগে লড়াইহান নাগই। এহান গীতিস্বামীর লগে লড়াইহান নাগই। আমি হার না পেয়া এহান খালকরেইলাং তা এহান গীতিস্বামীর বানান পদ্ধতি। গীতিস্বামী মাদই গাং, রাজই গাং শব্দ ব্যবহার করো বুলেসে বুলিয়া লাগেসে বুলিয়া আমি খালকরেইলাং। আসলে এহান গীতিস্বামীর লগেও নাগই, কালীপ্রসাদর লগেও নাগই, এহান মহাপ্রভুর বিরুদ্ধে লড়াইহান। মহাপ্রভুরে না করানি মানে বাঙালি না করানি, বাঙালি না করতে গেলে বাংলা বানানর লগে মিলেসে তার বদলে আরাক বানান আহান নিকালানি। আসে দন্ত্য স বাঙালি লেখতারা, অসমীয়ায় দন্ত্য স নারতারা, বাঙালি নারতারা, আমি দেনা। আসামর শঙ্করদেব, আসামর চৈতন্যদেবর বিরুদ্ধে নুয়া বানান পদ্ধতি আহান নিকাললা। কুংহান? মতা কলম আগ আসে দন্ত্য স। এহান গীতিস্বামী বিরোধীহান নাগই, কালীপ্রসাদ বিরোধীহান, শঙ্করদেব বিরোধীহান এবং আসামর শঙ্করদেব, মাধবদেব বিরোধী, একদে চৈতন্যদেব বিরোধী। এহান তানু ধর্মক্ষেত্রেও এহান আচরণ করতারা, ঘোষণাও করতারা, এহানর মাধ্যমে সমাজে বানান পদ্ধতি। হিন্দির লগে মিল, তে হিন্দি লই সালবার রাজা না করতাই গো। হিন্দির লগে মিল, হিন্দি হস্তিনাপুরেত্ত আহেসি, তাইলে তো বিষ্ণুপ্রিয়া মণিপুরী না বুলিয়া হস্তিনাপুরী বুললে লমইল নাই। পরিমলে বাঁকুড়ার বিষ্ণুপুরিয়াত্ত আমার জাতহান হঙসে বুলিয়া বিষ্ণুপুরিয়া বুলে, তার উতে কি তুমি হস্তিনাপুরিয়া বুলো, মণিপুরী তে কিয়া বুলরাইতা? বিষ্ণুপ্রিয়া মণিপুরী শব্দ এগ পরিমলে না করের, কিয়া? আমার মানুর অরিজিনগ বাঁকুড়া বিষ্ণুপুর বুলে। তোমার তাতে পরিমলই সত্যতাহান আছে, তাতে কমসে কম বিষ্ণুপুরিয়া বুলের নাই। তুমিও হস্তিনাপুরিয়া বুলো, উতাই তার নামানুকুচার, নমেনক্লেচারলো আমারতা কৌলিও নেই, কিত্তাও নেই নাই। উতাইলে তে খম্পাম ফামও বেলতাঙাই, আরাংপাও বেলতাঙাই, মালঠেপ তত্ত্বও বেলতাঙাই, আরাক নুয়া সমাজ আহান মথুরাই হংকরেইতই, লক্ষিন্দরই সাপোর্ট করতই। হ্যাঁ, সাহিত্য পরিষদর উরে ত্রিপুরার সুমেশে সাপোর্ট করতই, মলয় দাসে সাপোর্ট করতাই, সুশান্ত দাসে সাপোর্ট করতাই, নুয়া পালা আহান আইতাই, হিন্দিল এলা দিতাই। আর বিদ্যাভূষণর এলা বাজারে না বিকতই, অধীরও এলা দে নারতই। সেও লক্ষীন্দ্র সিংহ, মথুরা সিংহ, ডিলস দেবজ্যোতি সিংহ। এতাই লমইতেগা জয় বিষ্ণু বুলতারা উহান খেয়াল করিও। জয় বিষ্ণু মানে তানু কৃষ্ণও না করতারা, রাধাও না করতারা, মহাপ্রভু না করতারা, সাধু বাবাতে না করতারা, না করতারা। জয় বিষ্ণুতে কুম্পের মন্দিরে আহেতা বিষ্ণুতে? বিষ্ণুপ্রিয়া মণিপুরী সমাজের কোনো মন্দিরে বিষ্ণু আহেতা? না গৌরাঙ্গ মহাপ্রভু আহেতা? তুমি বিষ্ণুপুরিয়া সমাজে বিষ্ণু ইতাই থাং। এবাকা সমাজে প্রয়োজন পড়েরতা চৈতন্য ভাগবত সংঘ। এবাকা সমাজে ভাষাহান পেইলাং, দাবি দাওয়া যেতা আছে তা মহাসভায় করকা। চৈতন্য ভাগবত সংঘর প্রত্যেক নাগরিক অঞ্চলে অঞ্চলে গাঙে গাঙে সচেতনতা শিবির করানি লাগতই। জাতি গঠনে চৈতন্য ভাগবত সংঘ ছাড়া এ সমাজ এহানর উদ্ধার অনার রাস্তা নেই। অতএব জয় বিষ্ণু, জয়। লাইভহান নেটওয়ার্কে খানি ডিস্টার্ব করের, শ্রোতাতে নিয়ামইয়া হমাসি মি দেহুরি। পিছেদেউ চেইতাই। সঠিক জাতি আহান জিংতা অনার সঠিক সাহিত্য আহান লাগের, সঠিক ধর্ম আহান লাগের, সঠিক সংস্কৃতি আহান লাগের। অপা অপাই তিনোহানিল আমার জাত এহান জিংতা করের। সঠিক সাহিত্যহান, যেহানাত ইমাঠারহান নাইলেও সঠিক শব্দ ব্যবহার করিয়া আমার ইসালপাই বাংলা ভাষা, ব্রজবুলি ভাষার শুদ্ধ সাহিত্যহান দিয়া পারেছিলা। বাঙালি লেখকর এলালো আমার ইসালপাই এলা না দেছি, নিজে বাংলালো লেখেছিলা। নিজে শুদ্ধ সংস্কৃতি আহান দেছিলা, ধর্ম আহান দেছিলা, আর রাজনৈতিক ক্ষমতা, অর্থনৈতিক ক্ষমতা, সাংস্কৃতিক শৃঙ্খলা, ধর্মীয় সচেতনতার কারণে জাতি এহান এবাকাও ভ্রষ্ট নাইয়া বিশ্বর বুকে পালইয়া এতার চিহ্ন। এরে পালসি জাতি এহানরে ধ্বংস করার পরিকল্পনালো যেতাই কলম ধরিয়া সাহিত্যিক অইয়া যেতা নুকুলেছি, যেতাই দিন আহান ফেইসমার নামসাগো পিদে মালঠেপে না গেলাগা। তোর নামসাগো মি নিন্দা করুরি, শিবেন্দ্রই কবিতা লেখে। নামসা নিন্দা করুরি বুলিয়া কবিতা লেখিয়া সাহিত্য পরিষদর সেক্রেটারি অইতারাতা। তোর নামসাগো নামসাগো নাগই। আর কবিতা লেখিলতা না পেইলে। মোর নামসাগো নামসাগো নাগই বুললে পিছেদে নামসালাই বাড়িতাই ইমান মনে না পড়ে। লমিতেগা তোরও মরিয়া হদিলে নামসাগো দিতাইগো। গতিকে নামসাগরে নিন্দা না করি। অন্নপ্রাশন করতে নামসা পিদা দেছি, বিয়া করতেগা নামসা পিদা দেছি, এবাকা অন্নপ্রাশনে বিয়াই করিয়া হদিয়া নামসা নিন্দা করর, মরিয়া হদিলে নামসা পিদাইতাই। তোর সুটকুট উতারে মি নিন্দা করলে ক্ষতি নেই, কারণ তা না পিদেও মি চলে পারতৌ। কিন্তু নামসাগো নিন্দা করে চলে নারতি। এবং নামসার সংখ্যাহান লড়ে পড়লেগা। মহাপ্রভু চৈতন্যদেবে নামসার আরে লড়িয়া সনাতন ধর্মহান জিংতা করেছিলতা সমস্ত উত্তর পূর্বাঞ্চলে। কোনো রূপালাই কোটিপতিয়ে বিদ্বানে উত্তর পূর্বাঞ্চলরে গাহমগলকিত জিংতা না করেছে নামসালা। মহাপ্রভুর কারণে তি মণিপুরীগো বুলিয়া এবাকাও পরিচয় দে পাররতা। বিশ্বর বুকে এবাকাও সাধু বাবা ভুবনেশ্বরর নামসাগর কারণে, পুণ্ডরীকাক্ষ কৈগার নামসাগর কারণে বিশ্বর বুকে তুমি উবাইয়া আহো। কবিতা কতহান লেখিয়া, কতগো মানুয়ে ফটো কতহান তুলিয়া সমাজ জিংতা না অইতারা। গতিকে যে মেন্টালিটিহানলো হস্তিনাপুরর রেফারেন্সলো যে গিরকে গই লেরিক লেখেছে, রেফারেন্স কথাহান অইতে তা মাতেরতা, আমার ভাষাহান বাংলার লগে মিল নেই, আমার ভাষাহানর লগে বাংলা সংস্কৃতির মিল নেই। চৈতন্য মহাপ্রভু ভগবানগো নাগই, রাধা কৃষ্ণর যুগল আরতি এতা আরতি নাগই, আমি বিষ্ণু। কারণ হস্তিনাপুরেত্ত বিষ্ণু মূর্তিগো আহেছে হানতে। হস্তিনাপুরেত্ত বিষ্ণু মূর্তিগো আহেছে, বিষ্ণুর ধাম মালঠেপগো, নিকুঞ্জ সমার মালঠেপগো, দমুঙর দরমে আছে, মহেন্দ্র রাজকুমারে জমি দিয়া বহাছে। এতা আমি কিতা না বুলেছিলাং থা। হস্তিনাপুরেত্ত বিষ্ণু মূর্তিগো আহেছে, মহাভারতর য়ারি, হাইতা নাগইতা গবেষণা করলো, আমারতা তোমার স্বীকার করলে লাভ অর হানতে আমি স্বীকার করিয়ার নাই। বিষ্ণু মূর্তিগো আহেছে, বিষ্ণুপুরে বহেছে, বিষ্ণুর ধাম বাবুনগো বুঙর দরমে মহেন্দ্র রাজকুমারে বহাছে। তাই বুলিয়া হস্তিনাপুরেত্ত রাঙ্গামাটিত গিয়া 126 পরিয়ার ব্যাঘ্র গোত্র ধনপতি রাজকুমার, আমার রঞ্জু রাজকুমার গাছি, আমার মহেন্দ্র রাজকুমারর মালঠেপগত, এ রঞ্জু রাজকুমার গাছি দরমর, এতাতে কুরাংত আইলাতা? এতা 18 শতিকার খুমেল পুরাণ মতে যদি আইতারা, এতা হস্তিনাপুরেত্ত বুলে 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 আইয়া বাংলাত আহেছি, বাংলা ভাষা 11 শতাব্দী সৃষ্টি অনার পরে, এরেতে বাংলা ভাষালহে মণিপুরে হমাইয়া অনা অই থাক। 18 শতিকাত যেতা মণিপুরে হমাসিতা নিজ নিজর মাতৃভাষালো হমাইয়াতা নাই। তাইলে ব্যাঘ্র গোত্রীয় অতারাসি ভাষাহান কিহান? ঔহান বাংলা ভাষাহান নাগই, সিলটি ভাষাহান নাগই। মণিপুরে খাইঠা টটতারা জাগাহানাত হস্তিনাপুরর হিন্দিভাষী যদি আয়া থাইতারা, উতালে আইলাম, যাইলাম, খাইলাম, বইলাম, উঠলাম, দেখলাম। এতাতে, এতা হিন্দি, হস্তিনাপুরর ভাষাহান এহান। আয়ার, খেয়ার, বয়ার, মাতিয়ার, মাতিয়ার শব্দ আমিও মাতিয়ার, সিলটিও মাতিয়ার, এতা হাবি মণিপুরেতে কুমৈ বরিল এতা। এতা ব্যাঘ্র গোত্রীয়। হস্তিনাপুরর অরিজিনাল ব্লাডতে ব্যাঘ্র গোত্রীয় নাই। অর্জুনও ব্যাঘ্র গোত্রীয় নাগই, ভীষ্মদেবও ব্যাঘ্র গোত্রীয় নাগই। তাহলে হস্তিনাপুরর এক্সিস্টেন্স যদি মাতর, হস্তিনাপুরর এক্সিস্টেন্সতে রাঙামাটি এহে আইতে নাই। হস্তিনাপুরর যেতা রাঙামাটিত আহেছিলা, ওতাতে বাংলা ভাষার সৃষ্টি অইয়া সিলটি শব্দ লয়ে মণিপুরে হমিলাগা নাই। ওহানলো আমার ভাষাহান বাংলার লগে মিলতা নাই। মাদইলেইমা, যেগরে চিংখংখম্বি বুলতারা, যেহানরে মাদইগাং বুলতারা, মাদইগাঙর চিংখংখম্বি যেগ মণিপুরে রাজা আছিলি, নিংথৌখঙর লগে, নয়থিংখঙর লগে বিয়া আছিলি। মাদইলেইমা চিংখংখম্বি যেগ গেছিলিগা, ও কুরাংত গেছিলি আগ, কামরূপেত্ত নাগই। তাহলে চিংখংখম্বি যেগ গেছিলিগা, ও 14 শতাব্দীতে গেছেগা, ও অসমীয়া শব্দলো হমাছেগা নাগই। তাহলে বিষ্ণুপ্রিয়া মণিপুরী কি মাদইগাং এতা বিষ্ণুপ্রিয়া মণিপুরী নাগই থাং? না কৈরাং কুলাকপা ব্যাঘ্র গোত্রীয় ধনপতি রাজকুমার ওতা বিষ্ণুপ্রিয়া মণিপুরী নাগই থাং? উতালে তোমার সাহিত্য পরিষদ আসাম ওতে প্রভাস দারাতে কিয়া থস, ওতে ব্যাঘ্র গোত্রগ। তুমি তো উতালে দেখে মাদইগাং ইমানুর লগে সম্পর্ক হইয়া আটরাই। মাদইগাং ইতাতে তোমার পঞ্চবিষ্ণুপ্রিয়ার নৌপতারা নাই। উতাতে হস্তিনাপুরর মানু নাগই নাই, চিংখংখম্বিতে কামরূপর মানুগ। তাইলে কামরূপর মানুর ভাষাহান, হস্তিনাপুরর ভাষাহান আকহান থাং। এসাদে বিভ্রান্তিকর কথালো সমাজহানর মহাপ্রভুর ধর্মহানরে গ্রাস করে দেনার কা, নষ্ট করে দেনার কা তুমি যে কলম ধরস, এহান অতি দুর্ভাগ্যজনক। এবাকাও সময় আছে, পথভ্রষ্ট মানুরে পথভ্রষ্ট পথ দেহুইয়া দলাদলিরে কামে লাগিয়া সমাজ নষ্ট করাত কাকেই না কারবা। সূর্যগ যেবাকা নুকুলে উবাকা লেমগর কোনো কাম না থার। তোমার কারণে, তোমার সাদানে মানুর কারণে আজি মহাসভা আগো লেমগত্ত জিঙে আধার অইয়া নিবানির পথে চালো এতা। নিত্যই যেতাই সমাজর গজসানাত পেট্রোল ডালতারা, যে আসল দরিয়া সংস্কৃতিহান লম করতাঙাই বুলিয়া। হস্তিনাপুর এজেন্ডাগ কিতারগ? হস্তিনাপুর এজেন্ডাগলো তি বিষ্ণু আরতি করুইতি থাং সমাজে। হস্তিনাপুর এজেন্ডাগলো হিন্দিলো লাদে উইতি থাং ইশালপা ডাকুলারে। নারাগগ বারুইতি থাং হিন্দিলো। নারতি। নারতারাই জিনিস আহানাত মানুরে বিভ্রান্তি করিয়া, কলম ধরিয়া, সাময়িক থাইতারাই দিনে হানি নিজরে নিজে কবি হিসাবে থাইতারাই। জীবনেও ব্রজেন্দ্র অনা নোয়ারতারাই, জীবনেও কালীপ্রসাদ অনা নোয়ারতারাই, জীবনেও গীতিস্বামী অনা নোয়ারতারাই, জীবনেও শুভাশিস অনা নোয়ারতারাই। সাহিত্য কাম কররাই, সাহিত্য কাম করিয়া যাইগা। সাহিত্যও না, ধার্মিকও না, ইতিহাসবিদও না। এনে বারো কি কামহান? এ মানসিকতাহান বেলা দেনার কা মি লাইভ ভিডিওহান দেউরি। নাইলে চৈতন্য ভাগবত সংঘর মতো রেসপন্সিবল সংগঠন আগ মথুরা সিংহ গিরকর কথালো লাইভ আনা প্রয়োজন মনে না করুরি। কিন্তু এহানরে প্রয়োজনহান হংকরিয়া কত মানুয়ে কমেন্ট করতারাহান দেইয়া সম্পূর্ণ অপ্রয়োজনীয় বিষয় আহানাত মি সময় নষ্ট করলু, এহানাত আমি দুঃখিত। অতএব সরকারর প্রতি, সমস্ত জনসাধারণর প্রতি, হাব্বির প্রতি মানু দৃষ্টি আকর্ষণ করানি থক। সমাজ আহান ধ্বংস করানিকা সরকারে ফান্ড দেনা থক নেই এসাদে মানুরে। এসাদে মানুরাং যদি সরকারি ফান্ড যারগা, এসাদে মানুরাং যদি সমাজে যদি প্রতিবাদ না করতারা, তাহলে অদূর ভবিষ্যতে এবাকার আস্তানাত ফেশন না পিদিয়া স্যুট প্যান্টলো হমানিও করলা, কর্মজন্মত হমানিও করলা, এহান এবাকার স্টেজগত আরম্ভ নাই। মালঠেপত মহাসভার মিটিংহানাত জুতা পিদিয়া মালঠেপত সেক্রেটারি হমানিও করলা নাই। অধঃপতনের সূত্রপাত আরম্ভ অসে। এবাকাই প্রতিবাদী শক্তিলো উবাই। বিশ্বর বুকে নিকুঞ্জ শর্মার মালঠেপে ঐতিহাসিক মহেন্দ্র সিংহর কুঞ্জই আমার মালঠেপ আস্তা সমাজর মানু আমি ফেইচম পিদিয়া বড়ুয়াছিলাং। কোনো মানুগরে আমি চেয়ার না দেছি। হুদ্দা এক্সেপ্ট বহেন আর তার আগ দুগো বাদে। হিস্ট্রি মানুয়ে ক্রিয়েট করতারাতা, এবং মানু সচেতন অইলে মানু কোনোদিন অপশক্তি হমা নুয়ারতারা। Corona virus protection মানুয়ে চেইলা, ইনজেকশন চেইলা অসাদে, এতা corona virus protection আমারতা লাগে। এবাকাতে করোনা ভাইরাসহান সিতারা আছে সমগ্র সমাজে। দলের মাধ্যমে এমনভাবে নেটওয়ার্কহান বহা দেছি যে তাহান মাতলেই একেবারে নুকুলতারা দলহান অইয়া। ঔরে ত্রিপুরার যেতা মহাপ্রভু নাকরতারা নাস্তিক জাতীয় যেতা চিন্তাধারার বেল্টগো যেগো। যে বেল্টগই নন্দকিশোরর মতো ব্যক্তিত্বশালী মানু আগরে অত্যাচার করেছিলা, কালীপ্রসাদরে অত্যাচার করলা বেল্টউ। এবে মি কোনো কারো দুঃখ দেনাকা মাতুরিহান নাগই। সচেতনতার অভাবে গ্রুপিজম ক্রিয়েট করিয়া অন্যায় আহানরে প্রচলন করতাঙাই বুলিয়া মানু যেবাকা কলম ধরিয়া আইতারা ঔবাকা প্রতিবাদ শক্তিহান থানা লাগে। মি ব্যক্তিগতভাবে কারো মোর শত্রুতা নেই, কিন্তু মোর সমাজহানর যদি ক্ষতি অর, সমাজহান ক্ষতি অইলেতে প্রতিবাদ না করানি মানে যেসাদে ভীষ্মদেব গাছি বিনা প্রতিবাদে দ্রৌপদীর বস্ত্রহরণ দর্শন করলা, অন্যায় অত্যাচার দর্শন করলা, হাব্বি ধ্বংস অইয়া গেলা। একমাত্র বিদুর, একমাত্র বিদুর ভগবান শ্রীকৃষ্ণের প্রিয় পাত্র, যেগই প্রতিবাদ সহ্য করে নারিয়া দেশান্তর অইয়া বেলিয়া গেল। একমাত্র উদ্ধব ভগবান শ্রীকৃষ্ণর বেইবুনির মাঝে প্রিয় পাত্র অইয়া গেহিলগাতা উদ্ধব। গতিকে কৃষ্ণ ভক্ত মানে এহান নাগই যে আমারে পারা দিয়া গেলাগা। হ্যাঁ, কৃষ্ণ ভক্ত সব সময় নম্রতা থানা লাগে। তৃণাদপি সুনীচেন তরোরিব সহিষ্ণুনা অমানিনা মানদেন কীর্তনীয়ঃ সদা। কিন্তু চৈতন্যদেব যেবাকা ধর্মর বিরুদ্ধে মানু বাইতারা ঔবাকা তার ডেকি কান্থিয়ালা মানু নেই। যেবাকা হরিসংকীর্তনে আরম্ভ অইল, হুসেন সাঁই যেবাকা নামহান আটকেইল, মহাপ্রভু চৈতন্যদেব তার দ্বাপর যুগের শঙ্খচক্র গদা পদ্মধারী রূপহান ধারণ করল। আমারতা সহনশীলতা, ভদ্রতা হাব্বি থাইতই, কিন্তু ধর্মভ্রষ্ট অইলে, ধর্মের বিরুদ্ধে যদি কোনো যিতারাগা, ঔবাকা বাপকর বিরুদ্ধে প্রহ্লাদ উবাছিল, বেয়কর বিরুদ্ধে বিভীষণ উবাছিল, মালকর বিরুদ্ধে ভরত উবাছিল। উসাদে আত্মীয় স্বজন, ভাই, বন্ধু, হাব্বি আমার সামাজিকতা রক্ষা করতাঙাই, কিন্তু মোর সমাজহান যদি ক্ষতি অর, মোর ধর্মহান যদি ক্ষতি অর, উপেই মি সমাজর হবা পাত্র আগ, হবা মানু আগ অনাহান মোর ডাঙর কর্তব্যহান নাগই। কর্তব্যহান তাই সত্যকে প্রতিষ্ঠা করার জন্য লড়াই করা। তো আজি মথুরা সিংহ কাকাগিরক বয়োজ্যেষ্ঠ মানু, মনে অর তার 70 প্লাস মানু, তা মোর শ্রদ্ধার পাত্র। জীবনে তার লগে মোর কোনো তর্ক নাছে, কোনো শত্রুতা নেই। কিন্তু কাকাগিরক গাছিয়ে মাটি বয়স অনার পরেও, মালঠেপে যানার পরেও, তোমার অহংকার, এত অহংকার কোথার থেকে? তোর বুড়াবাই য়াকরেছে, তোর সমাজে য়াকরেছি, তি নিজেও হানি য়াকরিয়া বিয়া শাদি করহত, তোর ইমা বাবার কর্ম করহত, ভবিষ্যতেও করতাই, তি মরলেও করতাই। যে জিনিসহান তি মরানির পরে তোর উঠানহানাত না বিকতই জিনিস আহানল অহংকার করানি কি দরকার? চেকতা মথুরা কা, তি এবাকা দৌতা। আমি লেরিক দিতাঙাই পে, জয় জয় শ্রী চৈতন্য না দিয়া দিতাঙাই গো। না ইশালপা ডাকুলা বাদ দিয়া, তি তাদের এবাকাত্ত সমাজ বেলিয়া যাইগা বে নাই। মালঠেপে নাইও, সমাজে নাইও। অমাটিক যদি আদর্শবাদী অইয়া থাইলে তে তসলিমা নাসরিনর ডেকি সাহিত্যিক অই। ভিতরে হান, বাহিরে হান। সমাজে চলানিকা প্রতিবাদ না, কলমগো ধরিয়া প্রতিবাদ। হস্তিনাপুরেত্ত আমার মানু আহেসি। তার মানে আমার ঠারহান হিন্দির লগে মিলে, তাই আমার ইশালপারেলা হিন্দিল দিক, মহাপ্রভুরে বেলা দিক, ছয় গোসাইরে বেলা দিক, পঞ্চতত্ত্বরে বেলা দিক, শ্রীবাস অঙ্গন বেলা দিক। মোর ডেকি স্পষ্ট মাতবে নাই লাইবাইয়া। যেহান নারতারা এই জিনিস উহানলো সংগ্রাম সমাজ বিশৃঙ্খল তো অইলা নাই সমাজ এহান। আর কতি বিশৃঙ্খলা? বিশৃঙ্খলার চরম পর্যায় লমইল, এবাকা সমাজ সচেতন অইয়া হজাক অনা পড়লা। তো গতিকে মোর লাইভ এহানর মাধ্যমে মোরে কোনোগই মাততে পারে, কন্ট্রোভার্সিয়াল বিষয় এতা না টটরানি থক, কন্ট্রোভার্সিয়াল বিষয় না টটরলেও নাইতই। এহান মাতিয়া হাবির শ্রীচরণে কোটি কোটি ভক্তি কাত করে আমি বিদায় নেউরিগা, 1 ঘন্টার গজে oil. Repercussion video আগো কমসে কম মি মথুরা দারাংতো পানা মনাউরি। মোর ভিডিও আগো নিশ্চয় তার মানু যেতা আসি, তার মানু আসি, এহান চেইতারাতা মেলাহান আসি। আক্ষরম মি হুনানি মনাউরি, তা মহাপ্রভু না করের, যদি সৎসাহস থায়া থার, হস্তিনাপুরর হিন্দির লগে মিলইয়া হিন্দি ভাষার মানুগো যদি অইয়া থার, হিন্দিলই সালপা ডাকুলার কর্ম যদি করেকুরাগ অইয়া থার, জয় বিষ্ণু বুলিয়া যদি জয় রাধে না বুলিয়া, জয় গৌর না বুলিয়া, জয় শ্রীকৃষ্ণ না বুলিয়া যদি চলানির ক্ষমতা যদি তোরাং থায়া থার, দেবুদার য়ারিতে মি নৌদৌরি, নোয়ারাপানি অসে গিরকগ, বা তোর যেগো বেল্টগ, মথুরা সিনহা and private limited. যেতা যেতা, উতার ভিতরে অনেক মানু আসি, আমার যোগেন্দ্র কাকা, চন্দ্রকান্ত কাকা, উদয়দা, চন্দ্রকান্ত বুড়া বা উদয়দা গাছি। এতা কিন্তু এতার বিপক্ষী মানু। মথুরা গাছির লগে চন্দ্রকান্ত গাছির আইডিওলজি সুকরু মিল নেই। দলাদলিত পড়লা হানতে দুর্যোধনরে না করিয়াও ভীষ্মদেব সাইলেন্ট। কিয়া অসাদে বুড়াবা, চন্দ্রকান্ত বুড়াবা, বুড়া মানু, মোর বুড়াবা। যুগেন ওজা গাছি। তুমি তে মহাপ্রভুর পথে আশ্রিত সাধু বাবার মানু। তোমার আমার ভিতরে শ্রদ্ধা, ভক্তি হাবিতাও আছে। কিন্তু পথভ্রষ্ট সমাজরে ধ্বংস করানির মতো স্টেপ যেতা নিতারাগা, উতারে গ্রুপিজমর মাধ্যমে আমারাংতো দূরিয়া তুমি থারাই। অথচ তোমার লগে আইডিওলজি আমারতা কোনো তফাৎ নেই। চন্দ্রকান্ত বুড়াবা, বানানও আমার লগে তফাৎ নেই, ধর্মহানও তফাৎ নেই। হুদ্দাতা মহাসভা নাঙাল লাগে। ওই কুঙ্গ? হৌ থদে, উষা দেখা করবা। তাপ কথ? জায়গা, জায়গা। রাধে, রাধে। মি ভিডিও পানা মনাউরি। এনে আশা থইয়া বিদায় নেউরিগা, রাধে রাধে। খারাপ না পেইবা। হরে কৃষ্ণ।